인생은 전설 채널에 오신 것을 환영합니다. 오늘 이야기 바로 시작합니다. 숨이 가빴다. 신호도 제대로 지키지 못한 채 병원으로 달려와서는 덜컥 건네진 수술 동의서에 정신없이 이름을 적어 내려갔고 도장 하나 찍는 순간까지도 상황이 믿기지 않아 손끝이 떨려왔다. 마치 시간이 한 겹 껍질을 벗기듯 나를 벗겨내는 기분이었다. 무의식처럼 비어버린 대기실 한 귀퉁이에 몸을 던지듯 주저앉은 나는 이토록 작고 가벼운 존재였던가 싶은 마음에 웃지도 울지도 못한 채 고개를 숙였다. 괜찮아요? 낯선 목소리가 들려왔고 나는 고개를 들 힘조차 없어 겨우 눈길만 움직였다. 검은 후드티에 모자를 푹 눌러 쓴 남자가 나를 바라보며 서 있었다. 어둠 속에서 손을 내밀듯 아주 조심스럽고 부드러운 목소리였다. 네, 괜찮아요. 억지로라도 그렇게 말했지만 목이 메어버려 겨우 웅얼거리는 소리만 흘러나왔다. 그는 한참을 말없이 서 있다가 내 앞쪽 벤치에 살짝 걸터앉더니 무릎 위에 얹은 손을 조심스레 쥐었다. 순간 움찔했지만 그 손에 전해지는 온기가 놀랍게도 거부감 없이 스며들었다. 손이 이렇게 차가워. 많이 놀랐죠. 그의 말에 가슴 깊숙이 눌러 담았던 긴장이 서서히 무너지는 것 같았다. 대답 대신 고개를 끄덕이자 그는 천천히 내 손을 감싸 쥔 채 아무 말 없이 기다려 주었다. 그렇게 내 숨소리와 그의 체온만이 대기실 한쪽을 가득 메웠다. 누구세요? 힘겹게 목소리를 냈다. 왜 이 상황에, 왜 이 낯선 사람에게 위로받고 있는 걸까? 그런데 남자는 고개를 기울이며 천천히 웃더니 혹시 나 기억 안 나요? 라고 물었다. 순간 머릿속이 하얘졌다. 한참을 헤매던 기억의 조각들이 겨우 맞춰질 즈음 그가 내 이름을 부르며 조용히 웃었다. 서연이. 가슴 어딘가에서 오래 잠들어 있던 기억 하나가 덜컥 열렸다. 19 첫사랑, 그리고 미처 끝맺지 못했던 이별. 인호. 작은 목소리로 그의 이름을 부르자 그는 고개를 끄덕였다. 그 짧은 움직임에 숨이 턱 막혔다. 그렇게 오래전 가슴 한구석에 묻어두었던 민호가 지금 이 병원 대기실 한복판에 나타난 것이다. 나 여기 병원일 봐. 마주칠 줄은 몰랐어. 그는 어색한 웃음을 지으며 말을 이었다. 무슨 말을 해야 할지 몰라 멍하니 바라보던 나도 결국 따라 웃어버렸다. 웃는 것조차 서툴게 가슴이 저릿하게 아려오는 순간이었다. 많이 힘들었겠다. 그래도 혼자 있지 말고 필요하면 얘기해. 그의 목소리가 너무 따뜻해서 오히려 눈물이 쏟아질 것만 같았다. 그래서 나는 아무 말도 하지 못한 채 고개를 끄덕이기만 했다. 그렇게 우리는 아무런 약속도 아무런 설명도 없이 다시 같은 공간에 머물게 되었다. 밖은 여전히 싸늘했고 수술실 불빛은 변함없이 붉게 깜빡였다. 나는 그 빛을 멍하니 바라보며 민호의 따뜻한 손을 놓지 않았다. 그리고 깨달았다. 이 이상한 위로가 생각보다 오래도록 나를 버티게 해줄 것 같다는 걸. 시간이 얼마나 흘렀는지 모를 만큼 멍하니 앉아 있었다. 병원의 차가운 대기실은 숨소리조차 무겁게 가라앉아 있었고 나는 그 한복판에서 마치 돌처럼 굳어버린 느낌이었다. 그렇게 한참을 앉아 있었는데 누군가 조심스럽게 내 옆에 다가오는 기척이 느껴졌다. 나는 고개를 들 힘조차 없이 시야 끝자락으로 그 움직임을 따라갔고 이윽고 따스한 온기가 손에 닿았다. 뜨거우니까 조심해. 서연아. 민호가 먼저 입을 열었다. 낮고 조심스럽고 너무나 따뜻한 목소리였다. 아직도 그의 목소리에 이렇게 가슴이 저릴 줄은 몰랐다. 민호는 멋쩍은 듯 웃으며 고개를 긁적였지만 눈빛만큼은 웃고 있지 않았다. 그렇게 쓸쓸한 표정이었던가. 그때도 나는 억지로 미소를 지으려 했지만 입꼬리가 어설프게 떨리기만 했다. 민호는 한동안 말이 없었다. 대신 조용히 내 옆자리에 앉아 나란히 벽을 바라보았다. 한숨인지 숨결인지 모를 긴 숨이 우리 사이를 가로질렀다. 많이 힘들지? 민호가 천천히 말했다. 나는 대답 대신 고개를 끄덕였다. 그 조용한 동의에 그는 잠시 눈을 감았다가 이내 부드럽게 말을 이었다. 옆에 있을게. 아무 말 안 해도 되니까. 그 말에 심장이 서서히 무너져 내리는 느낌이었다.
그렇게 단순한 말 한마디에 그렇게 오래 참아왔던 울음이 목 끝까지 차올랐다. 하지만 나는 애써 삼켰다. 아직은 울어도 되는 때가 아니라고 스스로를 다잡으면서. 그냥 내가 있어줘서 고마워. 나는 숨을 고르고 조용히 말했다. 민호는 고개를 끄덕이며 나를 바라봤고 다시 내 손등에 자신의 손을 살짝 포겠다. 따뜻했다. 너무 따뜻해서 무서울 만큼. 시간은 여전히 무겁게 흐르고 있었지만 그의 손끝에서 전해지는 온기만은 나를 조금씩 살아있게 만들어주고 있었다. 세상 모든 소음이 멈춘 것 같은 그 순간 나는 깨달았다. 이 만남은 우연이라고 부르기엔 너무 필연 같다는 것을. 요즘은 잘 지냈어. 민호가 어색하게 입을 열었고 나는 종이컵을 두 손으로 감싼 채 시선을 떨군 채 대답을 망설였다. 한참 동안 침묵만 맴돌던 대기실에는 형광등, 불빛만 덜그럭거리며 울렸다. 응. 그냥 어떻게든 버텼어. 내 입에서 나온 말은 마치 오래된 종이장처럼 바스러졌고 민호는 그런 나를 바라보다가 잠시 숨을 고르듯 고개를 끄덕였다. 그래도 이렇게 버텨줘서 고맙다. 그 말에 얇게 얼어붙어 있던 감정이 단숨에 갈라졌다. 손끝이 떨리고 목 안이 저릿하게 조여오며 결국 나는 더 이상 참지 못하고 고개를 숙였다. 커피 향도, 형광등 불빛도, 사람들의 발소리도 더 이상 들리지 않았다. 오로지 울음만이 가슴속에서 삐걱거리며 올라왔다. 미안해. 나 진짜 힘들었어. 목울대가 덜컥거리며 터져나온 울음은 초라했다. 나는 커피를 바닥에 떨어뜨릴까봐 급하게 옆에 내려놓고 두 손으로 얼굴을 감싸 쥐었다. 뜨거운 눈물이 손바닥을 적셨고 순간 부드러운 손길이 내 어깨에 닿았다. 민호였다. 그는 조심스럽게 내 어깨를 감싸 안았고 나는 본능처럼 그의 품으로 파고들었다. 숨죽여 우는 나를 그의 두 팔이 조심스럽게 그러나 확고히 감싸 안았다. 괜찮아, 서연아. 울어도 돼. 다 괜찮아. 그가 속삭이듯 말했다. 그의 목소리는 오래전 내 귀에 속삭이던 따뜻한 말투와 똑같았고 나는 그 말에 더 이상 버틸 수 없었다. 왜 하필? 왜 지금? 나 혼자라고 생각했는데. 나는 울먹이며 그의 가슴팍을 두드리듯 밀었다. 그러나 민호는 한 발짝도 물러서지 않고 오히려 나를 품 안으로 더 깊숙이 끌어당겼다. 나도 혼자였어. 그 말이 무너지듯 내 귀에 꽂혔다. 마치 오래전 우리의 이별이 아무런 이유 없이 벌어진 게 아니었다는 듯이. 마치 여전히 서로가 서로를 그리워했던 것처럼. 민호의 손끝이 조심스럽게 내 머리카락을 쓰다듬었다. 떨리는 손끝이 귀 옆을 스치고 뺨을 따라 내려오다 멈추는 순간 나는 숨을 멈췄다. 심장이 요동쳤다. 그 따뜻하고 서툰 손길이 나를 깨워버린 것이다. 나는 천천히 얼굴을 들었다. 눈물이 가득 고인 시야 너머로 민호와 눈이 마주쳤다. 그의 눈동자에도 붉은 기운이 서려 있었다. 아무 말 없이 우리는 서로를 바라보았다. 긴 침묵이 이어졌고 어느 순간 민호가 떨리는 손끝으로 내 뺨을 닦아주었다. 울지 마, 서연아. 더 아플까 봐. 겁나. 그 한마디가 나를 완전히 무너뜨렸다. 나는 고개를 끄덕이며 그의 손등에 내 손을 포겠다. 손끝이 맞닿는 순간 망설임이 서서히 허물어졌다. 민호야. 숨죽이며 부른 그의 이름은 떨렸고 민호는 대답 대신 조심스럽게 내 이마에 입을 맞췄다. 너무 가볍고 조심스러운 키스였지만 그 순간 나를 감싸던 모든 불안과 두려움이 와르르 무너졌다. 이성이 속삭였다. 이러면 안 된다고, 이미 지나간 인연이라고. 하지만 감정은 그 모든 경고를 무시했다. 민호의 손끝이 다시 내려와 내 턱을 감쌌고 나는 가만히 눈을 감았다. 그의 입술이 조심스럽게 그리고 망설임 없이 내 입술에 닿았다. 그 순간 모든 걸 잊었다. 시간도 공간도 상황도 오직 그와 나 그리고 이 떨리는 감정만이 있었다. 나는 그의 품 안에서 숨을 골랐다. 그리고 천천히 아주 천천히 민호를 끌어안았다. 우리의 몸과 마음은 이미 되돌릴 수 없는 강을 건너고 있었다. 하지만 이상하게도 그 사실이 두렵지 않았다. 차가운 대기실 안
두 사람의 숨결만이 조용히 얽히고 있었다. 다시는 만나지 않을 거라 믿었던 사람, 다시는 느끼지 않을 거라 다짐했던 온기. 그 모든 것이 지금 이렇게 내 안에서 뜨겁게 깨어나고 있었다. 대기실 구석, 사람들의 발소리와 웅성거림을 피해 작은 소파에 나란히 앉았다. 민호는 한 손으로 내 어깨를 감싸고 나는 조용히 그의 어깨에 기대어 있었다. 차갑던 몸이 서서히 녹아들었고 터질 것 같던 가슴도 조금은 진정되는 듯 했다. 형광등 아래 그의 숨결이 느껴졌다. 부드럽게 올라왔다가 사라지는 숨소리는 이상할 정도로 안정감을 주었고 나는 눈을 감은 채 속삭이듯 물었다. 민호야, 넌 그때 왜 그렇게 떠났던 거야? 내 말에 민호는 한참을 대답하지 못했다. 긴 침묵이 흐른 뒤 조심스럽게 나지막이 말했다. 내가 더 행복할 줄 알았어. 나 같은 거 없어야 더 좋은 사람 만날 수 있을 거라고 생각했어. 그 말에 가슴 어딘가가 뻐근하게 아려왔다. 나는 천천히 고개를 돌려 그를 바라봤다. 민호의 눈에는 아직도 미안함과 후회가 얼룩져 있었고 나는 문득 웃음이 나왔다. 바보야, 난 내가 없어서 행복한 적이 한 번도 없었는데. 내가 그렇게 말하자 민호는 떨리는 눈으로 나를 바라보다가 조심스럽게 내 손을 잡았다. 손끝이 닿는 순간 오래된 감정들이 가슴속에서 소리 없이 피어났다. 나는 그 손을 놓지 않고 오히려 더 세게 움켜쥐었다. 지금이라도 늦지 않은 걸까? 민호의 목소리는 너무나 조심스럽고 진심이 묻어 있었다. 나는 잠시 숨을 고르고 떨리는 목소리로 대답했다. 늦었어도 난 괜찮아. 지금 내가 있잖아. 그 말을 한순간 눈물이 다시 고였다. 민호는 내 손등을 천천히 쓰다듬으며 조용히 미소 지었다. 그리고는 어깨를 부드럽게 감싸 안은 채 내 이마에 이마를 맞댔다. 나 다시는 너 놓치지 않을게. 그의 약속 같은 속삭임이 귓가를 간지럽고 나는 가슴 깊숙이 묻어두었던 감정들을 더 이상 숨길 수 없었다. 옛날처럼 그러나 분명히 다른 느낌이었다. 더 깊고 더 애틋하고 더 간절하게 다가왔다. 우리는 말없이 서로를 바라보았다. 주변의 소음도 흰색 벽에 반사되는 빛도 멀리 들리는 의사들의 호출 소리도 모두 잊은 채였다. 세상에 둘만 남은 것처럼 민호가 천천히 손을 뻗어 내 머리카락을 쓸어내렸다. 그 부드러운 손길에 몸이 저절로 떨렸고 나는 다시 그의 품 안으로 파고들었다. 심장이 터질 듯 뛰었지만 이상하게도 편안했다. 민호 역시 나를 꼭 끌어안으며 작게 중얼거렸다. 괜찮아, 서연아. 내가 있으니까 난 다 괜찮아. 그 말에 결국 나는 소리 없이 울고 말았다. 우리는 아무 말 없이 서로를 꼭 끌어안은 채 그 밤의 긴 시간을 버텼다. 서로의 체온으로, 서로의 숨결로 잃어버린 시간을 조금씩 메워갔다. 옛날처럼 사랑했지만 옛날과는 다르게 더 간절하고 조심스럽게. 그 밤 우리는 과거의 후회도 미래의 불안도 모두 잠시 내려놓고 있었다. 밤을 하얗게 세웠다. 응급실을 오가던 긴장감이 가라앉자 몸 안에 숨어있던 온갖 감정이 한꺼번에 밀려오기 시작했다. 간호사의 호출에 허겁지겁 수술실 쪽으로 달려갔고 수술을 집도한 의사의 짧은 한마디가 귀를 때렸다. 수술은 성공적입니다. 당분간 경과를 지켜보셔야 합니다. 나는 안도의 숨을 내쉬며 그 자리에 주저앉았다. 숨이 턱 막혀왔다. 기쁨이었는지 후련함이었는지 그저 무사하다는 사실만으로 가슴이 벅차올랐다. 그런 나를 민호가 조용히 일으켜 세워주었고 우린 아무 말 없이 복도를 걸어 나왔다. 수고했어, 서연아. 민호가 작게 중얼거렸다. 나는 고개를 끄덕였지만 목구멍이 꽉 막혀 아무 소리도 나오지 않았다. 손등에 닿은 그의 따뜻한 손길이 온몸으로 퍼졌다. 나는 그 손을 놓지 않고 오히려 더 꼭 붙들어 버렸다. 나 지금 너무 어지럽다. 힘없이 중얼거리자 민호는 나를 부축하듯 끌어안았다. 그의 품은 여전히 따뜻했고 심장 소리가 귓가에 울렸다. 우리 사이의 침묵이 길게 이어졌다. 억지로 버티던 마음이 조금씩 허물어지고 있었다. 서연아, 여기서 이러지 말자. 민호가 낮게 속삭였다. 나는 물끄러미 그를 바라봤다. 그의 눈에는
나와 똑같은 감정이 담겨 있었다. 오랜 시간 억눌러왔던 그리움과 아쉬움, 그리고 지금이 아니면 안 된다는 조급함. 가자. 그가 손을 이끌었다. 나는 저항하지 않았다. 병원 문을 나서자 싸늘한 새벽 공기가 폐부 깊숙이 스며들었지만 이상하게도 몸은 점점 뜨거워져 갔다. 우리는 건너편 작은 모텔 간판 불빛 아래 멈춰 섰다. 민호가 고개를 돌려 조심스럽게 내 얼굴을 살폈다. 싫으면 지금이라도 말해. 그 말에 나는 눈을 감았다가 떴다. 그리고 고개를 저었다. 싫지 않아. 그 한마디가 떨어지자 민호는 더 이상 망설이지 않았다. 그의 손이 내 손을 끌어당겼고 우리는 조용히 모텔 문을 밀고 들어갔다. 프런트 데스크조차 없을 만큼 작은 모텔이었다. 서둘러 카드키를 건네받아 숨을 삼키며 복도를 걸었다. 문을 열고 들어서자 싸구려 비누 냄새가 스쳤다. 그러나 나는 신경 쓸 여유가 없었다. 문이 닫히자마자 민호가 나를 끌어안았고 우리는 그대로 입술을 포개었다. 거칠지도 서툴지도 않았다. 오히려 너무 자연스러워서 마치 헤어진 시간 따윈 없었던 것처럼 느껴졌다. 그의 입술이 내 입술을, 목덜미를, 떨리는 어깨를 천천히 훑었다. 서연아. 그가 숨소리에 섞어 부르는 내 이름이 뺨을 타고 흘렀다. 나는 눈을 감고 그의 품에 안겼다. 우리의 몸은 서로를 기억하고 있었다. 뜨겁게, 집요하게, 그리고 간절하게. 괜찮아, 괜찮아. 민호는 나지막하게 속삭이며 내 등줄기를 부드럽게 쓸었다. 나는 손가락으로 그의 셔츠 자락을 움켜쥔 채 떨리는 목소리로 대답했다. 나 너무 외로웠어. 그 말이 떨어지자 민호는 더 이상 머뭇거리지 않았다. 우리는 서로의 옷자락을 조심스레 풀어냈고 겹쳐진 온기에 숨을 삼키며 이마를 맞댔다. 이 순간만이라도 괜찮아. 나는 속삭였다. 민호는 대답 대신 내 어깨를 감싸 안았다. 창밖에선 아직도 새벽 공기가 차가웠지만 이 작은 방 안만은 숨 막히게 뜨거웠다. 오랜 시간을 돌아온 끝에 우리는 다시 마주했고 서로를 포기하지 못했다. 이성이 무엇을 말하든 도덕이 무엇을 강요하든 그 순간에 우리는 더 이상 이성적인 존재가 아니었다. 서로를 품고 숨을 부딪히고 손끝으로 꾹꾹 외로움을 지웠다. 그렇게 아무런 망설임 없이 서로를 껴안았다. 창밖으로 멀리 교회 종소리 같은 게 들려왔다. 아침도 아닌데 어설프게 퍼져오는 그 울림이 이상하게 마음을 불편하게 만들었다. 나는 민호의 품에 기대 누운 채 천천히 눈을 떴다. 조금 전까지 온몸을 불태우던 열기는 사그라들지 않았지만 대신 알 수 없는 두려움이 가슴 깊은 곳에서 차오르고 있었다. 이게 순간의 충동이었을까? 그렇게 믿어야 하는 걸까? 민호는 여전히 내 허리를 감싸 안은 채 느릿한 숨을 쉬고 있었다. 나는 그의 어깨에 턱을 얹은 채 조심스럽게 물었다. 우리 괜찮은 걸까? 내 말에 민호는 한동안 대답하지 않았다. 대신 가볍게 내 등을 쓸어내리는 손길이 대답처럼 느껴졌다. 그 온기에 잠시 기대고 싶었지만 내 안의 죄책감은 쉽게 가라앉지 않았다. 잠깐 미친 거면 어떻게 해? 나는 거의 속삭이듯 덧붙였다. 민호는 작은 한숨을 내쉬며 내 이마에 입술을 부드럽게 눌렀다. 미친 거라도 괜찮아. 널 놓치고 싶지 않아. 그 한마디에 눈물이 나올 것 같았다. 아무 말 없이 나는 그의 목에 팔을 감았다. 따뜻한 피부 온기가 손끝에 전해지자 세상의 소음이 잠시 멀어지는 듯했다. 창밖에서는 여전히 종소리가 울리고 있었지만 이 방 안에는 오직 우리 둘뿐이었다. 서연아. 민호가 낮게 부르며 내 뺨을 손바닥으로 감쌌다. 그 손길이 나를 무너뜨렸다. 나는 고개를 끄덕이며 그의 얼굴을 올려다봤고 민호는 지체 없이 입술을 가져왔다. 이번 입맞춤은 아까와는 달랐다. 급박함도 갈증도 없이 다만 천천히 서로를 확인하듯 맞닿았다. 그 부드러운 입맞춤 속에서 나는 이 불안을, 죄책감을, 그 모든 어지러운 감정을 잠시라도 잊고 싶었다. 조금만. 나는 숨을 고르며 말했다. 조금만 이렇게 있자. 민호는 대답 대신 다시 내 이마에 입을 맞췄다. 그리고 천천히 조심스럽게 내 머리카락을 쓸어내렸다. 우리는 한참을 말없이 껴안고 있었다.
그동안 마음 한편에서는 작은 속삭임처럼 불안이 꿈틀거렸지만 애써 무시했다. 지금 이 순간만큼은 논리도 이성도 미래도 모두 사치처럼 느껴졌다. 나도 무서워. 민호가 낮게 말했다. 근데 널 다시 놓친 게 더 무서워. 나는 그의 말에 눈을 감았다. 숨을 깊이 들이마셨고 떨리는 손으로 그의 뒷덜미를 감싸 쥐었다. 이토록 연약하게, 이토록 간절하게 우리는 서로를 부여잡고 있었다. 종소리는 여전히 멀리서 울리고 있었다. 하지만 이제는 그 소리마저 들리지 않는 것 같았다. 서로의 온기에, 서로의 마음에 우리는 잠식되어 가고 있었다. 나는 그의 품 안에서 조심스럽게 눈을 감았다. 이 공간이 누구에게도 들키지 않는 작은 세계가 되기를, 그저 잠시라도 아무것도 두려워하지 않기를 바라면서 그의 체온은 오래전 기억보다 훨씬 더 따뜻했고 심장은 내 귓가에 바로 닿아 고동치는 소리를 들려줬다. 망설이는 숨소리, 조심스런 손끝, 모든 게 서툴렀지만 서툰 만큼 간절했다. 너 정말 괜찮아? 그가 부드럽게 물었고 나는 대답 대신 그의 셔츠 자락을 꼭 움켜쥐었다. 입술은 말랐고 목 안에서는 아무 소리도 나오지 않았다. 괜찮지 않다는 걸 나도 그도 이미 알고 있었다. 그래서였을까? 그는 천천히, 아주 천천히 내 턱을 받쳐 들고 나를 바라봤다. 지금 아니면 다시는 기회가 없을 것 같아서. 그의 목소리는 낮게 떨렸고 나도 모르게 고개를 끄덕였다. 울컥 치솟는 감정을 억누르지 못하고 두 눈이 붉어졌다. 그걸 본 그는 조심스럽게 웃었다. 웃음기 섞인 숨결이 이마를 스쳤고 나는 본능적으로 그를 끌어안았다. 그는 단 한순간도 망설이지 않고 나를 힘껏 안아올렸다. 우리는 소파에 그대로 주저앉아 서로를 껴안았다. 부드럽게 그러나 동시에 다급하게 숨이 얽히고 심장이 부딪히고 손끝은 멈추지 못한 채 서로를 더 찾았다. 혹시라도 후회하게 될까봐 무서워. 나는 떨리는 목소리로 속삭였다. 그러자 그는 고개를 저으며 이마를 나의 이마에 조심스럽게 붙였다. 난 후회 안 해. 단호한 말과 함께 그의 손길이 내 볼을 어루만졌다. 그 온기가 너무 따뜻해서 나는 순간 울 것 같았다. 입술이 닿기 직전 아주 짧은 침묵이 흘렀다. 서로의 눈빛이 부드럽게 스쳤고 그 다음 순간 우리는 숨도 쉬지 못한 채 서로를 끌어안았다. 조심스러운 입맞춤이었다. 처음에는 정말 살짝 그저 스쳤을 뿐이었지만 금세 서로를 더 깊이 끌어당겼다. 미안해. 너무 오래 널 잊지 못했어. 그의 고백에 나는 가슴이 저릿했다. 나 역시 같은 감정이었다. 어느 누구에게도 말하지 못했던, 어느 누구로도 대신할 수 없었던 감정이었다. 나도야. 나도 그랬어. 나는 떨리는 목소리로 답했다. 그렇게 말하고 나니 눈물이 왈칵 쏟아졌다. 그는 망설임 없이 손등으로 내 눈가를 닦아주었고 다시 조심스럽게 내 입술을 찾아왔다. 이번에는 조금 더 길게, 조금 더 아프게. 우리는 무너져 갔다. 망설임 따위는 이미 사라진 지 오래였다. 세상의 소음도 싸늘한 공기도 다 필요 없었다. 오직 지금 서로의 숨결만이 진짜였다. 옷깃이 엉켜갔고 숨은 가빠졌다. 손끝은 서툴렀지만 진심을 담고 있었고 우리는 서로의 존재를 확인하듯 다급하게 끌어안았다. 방금까지 울고 웃던 대기실이 믿기지 않을 만큼 먼 세상처럼 느껴졌다. 내가 아니면 안 될 것 같아. 그가 숨을 헐떡이며 말했다. 나는 대답 대신 그의 어깨에 얼굴을 묻었다. 다시는 놓고 싶지 않다는 마음이 온몸을 휘감았다. 조심스럽게 그러나 분명한 손길로 서로의 존재를 확인하며 우리는 다시 입을 맞췄다. 이번엔 훨씬 길고 뜨겁게 서로를 담아내려는 듯한 키스였고 떨리는 손끝이 머뭇거리다 옷깃을 풀어내고 부드럽게 목덜미를 더듬었다. 나 너무 무서웠어. 내가 없는 동안. 나는 숨을 고르며 고백했다. 그러자 그는 더 단단히 나를 끌어안았다. 이제는 놓치지 않을게. 짧지만 단호한 그 말에 나도 모르게 웃음이 새어나왔다. 눈물과 웃음이 뒤섞인 표정으로 나는 다시 그에게 몸을 맡겼다. 그날 우리는 세상의 어떤 규칙이나 도덕보다 서로의 감정에 더 솔직해졌다.
오랜 시간 눌러왔던 그리움과 아쉬움, 그리고 절실한 마음이 한꺼번에 터져버린 것이다. 숨은 가빠지고 뺨은 달아올랐다. 한 번 얽힌 몸과 마음은 더 이상 멈출 수 없었다. 천천히 그러나 확실히 서로를 품었고 맥박은 점점 더 격해졌다. 그 어떤 말보다도 분명한 방식으로 우리는 서로의 존재를 확인하고 있었다. 마지막 순간 나는 작게 속삭였다. 놓치지 말아줘. 그는 대답 대신 더욱 단단히 나를 끌어안았다. 우리는 누구보다도 간절하게 서로를 품었다. 눈을 뜨자 얇은 커튼 사이로 흘러들어오는 햇살이 방 안을 부드럽게 물들였다. 나는 아직 품 안에서 미동도 없이 숨 쉬고 있는 그를 바라보며 이 순간만큼은 모든 걸 잊어버리고 싶다는 욕심을 부끄럽게 품었다. 바닥에 아무렇게나 벗어둔 옷가지들, 서로 얽혀든 채 잠든 몸, 그리고 귓가에 맴도는 그의 낮은 숨결까지. 그 모든 게 마치 오랜 연인처럼 자연스러워져 있었다. 좀 더 자요. 오늘만큼은. 그가 낮게 속삭이며 내 머리를 가만히 쓰다듬었고 나도 모르게 눈을 감은 채 그의 품속으로 더 깊이 파고들었다. 따뜻하고 또 따뜻했다. 하지만 그 온기조차 오래 붙잡을 수 없을 것 같은 불안이 목덜미를 타고 내려오는 걸 느꼈다. 이러다 또 놓치게 될까봐 무서워. 입술을 떼자마자 목이 메었고 나는 천천히 그의 팔을 움켜쥐었다. 그는 대답 대신 나를 꼭 끌어안았고 그렇게 잠시 우리는 말 없이 서로를 붙들었다. 창밖에선 봄바람이 간신히 지나가고 있었지만 우리의 마음은 겨울 끝자락처럼 여전히 서늘했다. 그러나 그렇게 평화롭게 멈춰있던 시간은 너무도 쉽게 깨져버렸다. 침대 옆 탁자 위에 던져두었던 내 핸드폰이 진동하며 요란한 소리를 냈고 나는 본능적으로 몸을 움츠렸다. 받아야 해. 그가 조심스레 물었고 나는 한참을 망설이다 고개를 끄덕였다. 응, 받아야겠지. 목소리가 이상하게 떨리는 걸 숨기지 못했다. 그의 품에서 조심스레 빠져나온 나는 침대 끄트머리에 걸터앉아 핸드폰을 들었고 화면에 뜬 남편이라는 이름을 보는 순간 심장이 움찔했다. 따뜻했던 침대 시트조차 차갑게 식어가는 느낌이었다. 여보, 어디야? 병원에 왜 안 와? 평소와 다를 바 없는 목소리에 죄책감이 뼛속까지 스며들었고 나는 애써 차분한 목소리로 대답했다. 곧 갈게. 전화를 끊고 핸드폰을 내려놓은 뒤에도 한참 동안 손끝이 떨렸다. 그가 다가와 내 어깨를 감싸 안았지만 나는 그 손길에도 쉽게 기대지 못했다. 이대로 아무 일 없던 것처럼 돌아갈 수 있을까? 돌아가야 하는 걸까? 온갖 생각이 머릿속을 마구 휘저었다. 괜찮아. 네, 잘못 아니야. 그가 조용히 말했다. 나는 고개를 끄덕이면서도 마음속에 스멀스멀 올라오는 불안을 억누르지 못했다. 눈을 감으면 그의 체온이 여전히 남아 있었고 눈을 뜨면 냉혹한 현실이 코앞까지 다가와 있었다. 햇살은 여전히 방 안을 가득 채우고 있었지만 이상하게도 나는 조금도 따뜻하지 않았다. 그리고 더섭이 평화로웠던 시간은 결국 그렇게 조용히 깨져버렸다. 창밖에서는 여전히 사람들의 일상이 이어지고 있었다. 마치 우리의 마음 따윈 아랑곳하지 않는 듯 햇살은 따스했고 차들은 신호를 따라 움직였다. 나는 손에 쥔 커피컵을 만지작거리며 조심스럽게 그를 바라보았다. 침묵이 길어질수록 가슴은 조여왔고 입술은 바짝 말라붙었다. 우리가 이렇게까지 먼 길을 돌아 다시 만난 이유를 이제는 꺼내야 할 때가 된 것 같았다. 그때 내가 먼저 입을 열었지만 목소리가 금방 사그라졌다. 그는 천천히 나를 향해 고개를 돌리며 기다렸고 그 기다림이 오히려 더 숨막히게 느껴졌다. 그때 왜 그렇게 우리 헤어졌을까? 질문을 던지는 내 목소리는 생각보다 작고 떨렸다. 그는 잠시 눈을 감았다가 떴다. 오랜 시간을 삼킨 듯한 눈빛이었다. 너를 좋아하는 마음이 너무 커서 널 지키고 싶어서 오히려 더 상처를 줬던 것 같아. 낮고 담담한 목소리에 숨을 삼켰다. 그는 한동안 말을 잇지 못했고 나 역시 대답을 찾지 못한 채 서로를 바라봤다. 나도 그랬어. 나는 겨우 속삭이듯 말했다. 어떻게 해야 너를 덜 힘들게 할 수 있을까? 그런 생각만 하다 보니까 결국 나도 너를 놓아버렸어. 말을 이어가면서 가슴 한켠이 서늘하게 무너지는 느낌이 들었다.
억지로 참았던 눈물이 눈가를 맴돌았다. 그는 나를 가만히 바라보다 다가와 내 손등 위에 조심스럽게 손을 올렸다. 그 따뜻한 온기에 나는 숨을 멈췄다. 나는 그가 한참을 망설이다가 조심스레 말을 이었다. 지금도 널 사랑해. 심장이 덜컥 내려앉았다. 믿고 싶으면서도 믿으면 다시 아플까봐 무서웠다. 나는 고개를 숙인 채 손등 위로 내려앉은 그의 손을 바라봤다. 그렇게 조심스러우면서도 절실한 손길을. 나도 목 끝까지 차오른 감정을 억누르며 나는 겨우 입을 열었다. 사실은 한 번도 널 잊은 적 없어. 그 순간 방 안에 고요히 퍼졌던 긴장감이 스르르 풀려버리는 듯했다. 그는 나를 끌어당겨 부드럽게 안았고 나는 그 품 안에 몸을 맡겼다. 시간이 아무리 흐르고 아무리 멀리 돌아와도 결국 우리는 같은 자리에 있었던 것 같았다. 지금 이 순간만큼은 복잡한 현실도 두려움도 모두 잊고 싶었다. 그저 그의 심장 소리와 우리 둘만의 조용한 고백에 온 마음을 기댔다. 그리고 나는 깨달았다. 이 감정은 결코 끝난 적이 없었다는 것을. 병원의 불빛은 새벽이 가까워질수록 희미하게 깜빡였고 나는 복도 끝에 서서 차가운 바닥을 바라보며 한참을 망설였다. 문득 고개를 들자 그가 서 있었고 마치 아무 일 없다는 듯 나를 바라보던 눈빛은 금세 흔들려 버렸다. 우리 사이에는 오래전 헤어질 때 남긴 말들보다 지금 이 순간 아무것도 하지 못하고 버티는 시간이 더 가혹하게 느껴졌다. 이런 식으로 우리 괜찮을까? 나는 목 끝까지 차오른 불안을 꿀꺽 삼키며 어렵게 말을 꺼냈고 그는 잠시 눈을 감았다가 천천히 고개를 끄덕였다. 괜찮을 리 없지. 근데 그래도 너를 보고 싶은 걸 어떻게 해? 그의 말은 낮았고 나는 그 숨소리에 얇게 떨리는 손끝을 꽉 쥐어야만 했다. 멀리서 간호사의 발소리가 희미하게 들려왔고 복도에는 다시 정적이 깔렸다. 그의 발끝이 내 발끝을 조심스럽게 건드렸고 나는 그 작은 움직임 하나에도 가슴이 아프게 저려왔다. 무너질 듯 버티는 그의 눈빛을 외면할 수 없었고 그래서 나도 모르게 손을 내밀어 그의 손등을 덮었다. 우리 지금이라도 돌아갈까? 그가 물었고 나는 고개를 저었다. 돌아간다고 해도 마음은 이미 여기 있는데. 나는 작게 웃었지만 웃음 끝에 스며든 서글픔을 숨기지 못했다. 아무것도 확신할 수 없는 미래가 무서웠지만 그보다 더 무서운 건 이 순간을 포기하는 거였다. 어쩌면 현실은 우리를 비웃을지 모른다. 어쩌면 책임이라는 이름 아래 우리는 다시 흩어져야 할지 모른다. 하지만 적어도 지금 이 순간만큼은 서로를 잡고 싶은 마음 하나로 버티고 싶었다. 그는 내 손을 잡은 채 눈을 감았고 나는 그의 이마에 조심스레 입을 맞추었다. 눈을 뜨니 그는 여전히 그 자리에 서 있었다. 그러니까 우리 둘 다 알고 있었다. 이게 어리석은 걸 알면서도 이 사랑을 멈출 수는 없다는 걸. 밖은 온통 어두웠고 차가운 빗줄기가 지친 도시를 때리고 있었다. 창문을 타고 내려오는 빗방울 소리에도 나는 아무런 반응을 할 수 없었다. 어쩌면 내 마음도 저 빗속 어딘가에서 방황하고 있었는지 몰랐다. 그렇게 멍하니 복도에 기대어 서 있을 때 조심스러운 발소리가 가까워졌고 고개를 돌리자 익숙한 눈빛이 나를 바라보고 있었다. 잠깐이라도 너 보고 싶었어. 그의 목소리는 젖은 옷처럼 떨려 있었고 나는 답을 할 수 없었다. 한 발짝 그가 더 다가왔고 나는 무너지듯 그의 품으로 파고들었다. 축축이 젖은 어깨 너머로 그의 심장 소리가 들려왔다. 빠르고 조급하고 진심이었다. 미안해. 이렇게 찾아오면 안 되는 거 알지만 그래도 그냥. 그가 머뭇거리며 말끝을 흐리자 나도 모르게 손을 뻗어 그의 뺨을 어루만졌다. 싸늘하게 식은 피부가 내 손끝을 타고 전해져 왔다. 그 순간 모든 이성은 무너졌고 우리는 서로를 더욱 세게 끌어안았다. 나는 속삭이듯 말했다. 나도 너무 보고 싶었어. 빗물에 젖은 그의 머리카락을 쓰다듬으며 나는 이 모든 상황이 옳지 않다는 걸 알면서도 쉽게 놓을 수가 없었다. 숨결과 숨결이 맞닿은 채 우리는 아무 말도 하지 않고 서로를 바라보았다. 세상은 사라진 듯했고 오직 우리 둘만 남아 있었다. 그렇게 한참 동안
나는 그의 품에 머리를 기대고 눈을 감았다. 비가 내리는 소리, 그 따뜻한 온기, 그리고 가슴 깊은 곳을 저미는 그리움이 모두 뒤섞여 있었다. 아무것도 약속할 수 없었고 아무것도 확신할 수 없었지만 그 순간만큼은 진심이었다. 나는 그를 꼭 끌어안은 채 천천히 숨을 들이쉬었다. 오늘 밤 우리는 다시 서로를 원했다. 이른 아침 그는 아무 말 없이 내 손을 잡아 끌었다. 어디로 가자는 말도 무엇을 하자는 말도 없었지만 나는 한 번도 망설이지 않고 그 손을 따라 나섰다. 빗방울이 채 마르지 않은 거리 위로 바람이 불었고 햇살은 건물 사이를 비집고 들어와 우리를 부드럽게 감싸 안았다. 어디 가는 거야? 나는 작게 웃으며 물었지만 그는 고개를 가로저으며 말을 아꼈다. 그냥 아무데나. 오늘은 생각 같은 거 다 집어넣고 너랑 하루를 보내고 싶어. 그 한마디에 가슴이 저릿하게 울렸고 나는 더 이상 묻지 않았다. 차에 올라타고 우리는 어디를 향해 가는지도 모른 채 길을 달렸다. 창밖으로 흐르는 풍경들, 멀리 보이는 바다, 잔잔한 호수, 그리고 초여름의 싱그러운 공기가 우리를 감쌌다. 우리는 오래된 작은 마을에 도착했다. 붉은 지붕을 얹은 가게들과 고소한 빵 냄새가 나는 골목, 벽에 그림을 그려놓은 작은 카페들, 모두가 영화 속 한 장면 같았다. 우리는 아무 계획 없이 골목을 걷고 가끔 멈춰서 아이스크림을 사 먹으며 웃었다. 이런 데가 있는 줄도 몰랐네. 내가 감탄하자 그는 웃으며 어깨를 으쓱했다. 나도 그냥 달리다 보니까 여기까지 왔어. 너랑 같이 오니까 다 새로워 보여. 어디를 가도 무얼 해도 시간이 멈춘 것처럼 느껴졌다. 그의 손이 내 손을 감싸고 그의 시선이 내 얼굴을 비추며 우리는 더 이상 과거도 미래도 걱정하지 않았다. 눈앞에 있는 지금, 이 순간만이 전부였다. 바닷가 근처 벤치에 나란히 앉아 우리는 긴 한숨처럼 나지막이 속삭였다. 우리 이렇게 하루만 더 버틸 수 있을까? 그는 대답 대신 내 어깨를 조심스레 끌어당겼고 나는 조용히 그의 어깨에 기대었다. 조용히 들려오는 파도 소리와 가끔 스쳐 지나가는 바람의 속삭임만이 우리 둘 사이를 채우고 있었다. 온 세상이 투명하게 사라지고 오직 우리 둘만 남아있는 것 같았다. 아무것도 계획하지 않은 하루. 그렇게 우리는 세상에서 가장 완벽한 하루를 만들어가고 있었다. 햇살은 여전히 부드럽게 퍼져 있었지만 우리를 감싸던 공기는 무겁게 가라앉아 있었다. 한참 동안 아무 말 없이 걸었고 아무 말 없이 멈춰섰고 아무 말 없이 서로를 바라봤다. 하지만 이제는 정말로 결정을 내려야만 했다. 더 이상은 이렇게 머물 수 없다는 걸 우리 둘 다 알고 있었다. 이젠 어떻게 해야 할까? 나는 조심스럽게 말을 꺼냈고 내 목소리는 바람에 휘청이는 잎사귀처럼 떨렸다. 나도 잘 모르겠어. 근데 하나는 확실해. 그는 짧게 숨을 삼킨 뒤 고개를 돌렸다. 널 놓치고 싶진 않아. 그 말이 가슴 깊숙이 파고들었고 나는 애써 웃어 보이려 했지만 입술이 제대로 움직이지 않았다. 저 멀리 펼쳐진 바다는 여전히 푸르고 찬란했지만 우리 눈앞에 놓인 선택은 아무리 애써도 밝게 빛나지 않았다. 버리고 가야 할 것들, 지켜야 할 것들 모두가 너무 무겁게 어깨를 짓눌렀다. 우리가 선택한다 해도 그는 천천히 말을 이었다. 아무도 축복해주지 않을 거야. 아마 모두에게 미움받겠지. 나는 고개를 끄덕였고 심장이 조용히 아파왔다. 그렇다고 해서 마음이 변하는 건 아니었다. 아니, 오히려 그 아픔이 이 마음을 더 확고하게 만들어주고 있었다. 우리는 오래도록 아무 말 없이 서 있었다. 그저 떨리는 손끝으로 서로를 더듬듯이 바라봤고 불안하게 흔들리는 눈동자 속에서 여전히 포기하지 못한 마음을 확인했다. 누군가는 무모하다고 할 테고 누군가는 비난할 테지만 이 순간만큼은 오직 우리 둘뿐이었다. 너 정말 괜찮겠어? 내가 떨리는 목소리로 묻자 그는 짧은 숨을 뱉으며 미소 지었다. 괜찮아. 널 사랑하는 일 말고는 다 겁나니까. 그 말에 나는 결국 고개를 숙였고 흐르는 눈물을 손등으로 쓱 닦아냈다. 모든 것을 잃게 되더라도 서로만은 잃고 싶지 않은 마음이 그렇게 나를 가득 채워왔다. 바람은 여전히 따뜻하게 불어왔고 우리는 그 안에 조용히 작게 기대어 있었다.
밤은 깊어가고 있었고 우리는 좁은 골목 끝자락에 서 있었다. 차가운 공기가 뺨을 스치고 지나갔지만 정작 내 심장은 숨이 막힐 만큼 뜨겁게 요동치고 있었다. 세상은 여전히 우리에게 등을 돌리고 있었고 한 걸음만 내디디면 모든 걸 잃게 될 거라는 것도 잘 알고 있었지만 이상하게도 발끝은 한치도 흔들리지 않았다. 이렇게까지 해야 해. 그가 작게 속삭였고 그 물음은 나를 향한 것도 자신을 향한 것도 아니었다. 우리가 이기적인 걸까? 나는 숨을 들이쉬며 고개를 끄덕였다. 응, 이기적이어야 해. 나 이번엔 절대 물러서지 않을 거야. 그는 말없이 나를 바라보았고 나 역시 그를 가만히 바라보았다. 과거엔 사랑보다 책임을 택했고 가족이라는 이름 아래 모든 감정을 눌러삼켰던 우리가 이제야 서로를 이렇게도 절실하게 부르고 있었다. 주변은 고요했다. 차도 다니지 않는 늦은 시각이었고 가로등 불빛 아래 오직 우리 둘만이 살아 숨쉬고 있었다. 흔들리는 그림자 속에서 나는 그의 손을 찾아잡았고 그는 마치 오래전부터 기다리고 있었던 것처럼 내 손을 꼭 감쌌다. 내가 없으면 아무 의미 없어. 그가 떨리는 목소리로 말했다. 너 없이 사는 건 살아도 사는 게 아니야. 그 말은 생각보다 무겁고 깊게 가슴을 찔렀다. 애써 모른 척하고 지나가려 했던 모든 망설임이 그 한마디에 와르르 무너져 내렸다. 가족도 사회도 책임도 다 중요했다. 하지만 단 하나, 이 사람을 잃는 것만큼은 도저히 견딜 수 없을 것 같았다. 나는 잠시 고개를 숙였다가 천천히 그를 올려다봤다. 어린아이처럼 서툴고 어설펐던 감정들이 이제는 돌이킬 수 없는 진심으로 무겁게 쌓여 있었고 우리는 더 이상 돌아갈 수 없는 길 위에 서 있다는 걸 알고 있었다. 가자. 내가 속삭이듯 말하자. 그는 한참 동안 나를 바라보았다. 그리고 아주 조용히, 아주 단단하게 고개를 끄덕였다. 그렇게 우리는 사랑이라는 이름 아래 모든 걸 버릴 준비를 하고 있었다. 아무도 없는 새벽거리, 축축한 보도블록 위를 우리는 천천히 걸었다. 겨울비가 스쳐간 흔적처럼 바닥은 촉촉히 젖어 있었고 우리 발끝은 서로를 놓지 않겠다는데 가깝게 붙어 있었다. 세상은 여전히 싸늘했지만 나의 심장과 그의 손끝은 믿을 수 없을 만큼 뜨겁게 이어져 있었다. 괜찮겠어. 그가 낮게 물었고 나는 한참을 침묵하다 고개를 끄덕였다. 나 이제 무섭지 않아. 그 말은 스스로를 다독이려는 주문처럼 내 입술을 떠났다. 우리는 가족을 등졌고 세상을 속였으며 서로를 택했다. 이기적이라는 죄책감이 매 순간 고개를 들었지만 그럼에도 불구하고 나는 알 수 있었다. 그를 잃는 고통이 그 어떤 비난보다 더 견딜 수 없다는 걸. 한참 동안 말없이 걷다가 그는 불쑥 내 손을 끌어당겼다. 나는 그 품 안으로 자연스레 파고들었고 빗방울에 젖은 머리칼이 그의 볼에 스치며 떨림을 남겼다. 이번엔 절대 너를 놓치지 않을 거야. 그가 천천히 그러나 단단하게 말했다. 다시 같은 실수는 안 해. 무슨 일이 있어도. 나는 그의 말에 대답 대신 품을 더 깊게 파고들었다. 어디까지 갈 수 있을지, 이 선택이 어디까지 상처를 낳을지 알 수 없었다. 하지만 확실한 건 단 하나였다. 그를 잃는 고통만큼은 다시는 견디고 싶지 않았다. 어깨를 누르던 수많은 책임과 두려움이 지금 이 순간만큼은 서서히 허물어지고 있었다. 우리는 무언의 약속처럼 손을 꼭 잡은 채 발걸음을 맞췄고 멀리서 희미하게 날이 밝아오는 기운이 스며들고 있었다. 아무도 없는 거리 끝, 비에 젖은 가로등 불빛 아래서 우리는 서로를 바라보았다. 그리고 아주 천천히 웃었다. 미안해 모두에게. 하지만 이번만큼은 나를 위해 살고 싶었다.